कृष्ण प्रभु जी प्रणाम। हरे कृष्ण అందరికి హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్ కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియజేస్తూ ఉన్నాము. ఈరోజు మనం భాగవతంలోని 3వ స్కందము, అందులో 28వ అధ్యాయంలోని 23వ శ్లోకాన్ని చూస్తూ ఉన్నటువంటిది. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీ సరస్వతీ వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. శ్రీకృష్ణ. హరే కృష్ణ. హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతంలోని 3వ స్కందము 28వ అధ్యాయమైనటువంటి భక్తి యోగానుష్ఠానమును గూర్చి ఆ కపిల భగవానుల వారి యొక్క ఉపదేశములు అనేటువంటి ఈ అధ్యాయంలో మనము ఈ 23వ శ్లోకాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భావము మరియు భాష్యము ద్వారా మనము దీన్ని అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. ప్లీజ్ రిపీట్. శ్రీమద్ భాగవతము 3వ స్కందము 28వ అధ్యాయము 23వ శ్లోకము. జానుద్వయం జలజలోచనయా జనన్యా. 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 జానుద్వయం జలజలోచనయా జనన్యా.
लक्ष्म्याखिलस्य सुरवन्दितया विधातुः लक्ष्म्याखिलस्य लक्ष्याखिलस्य सुरवन्दिताय सुरवन्दितया विधातुः विधातुः लक्ष्म्याखिलस्य सुरवन्दितया विधातुः लक्ष्म्याखिलस्य लक्ष्याखिलस्य सुरवन्दिताय सुरवन्दितया विधातुः विधातुः लक्ष्म्याखिलस्य सुरवन्दितया विधातुः लक्ष्याखिलस्य लक्ष्म्याखिलस्य सुरवन्दितया सुरवन्दिताय विधातुः विधातुः ऊर्वोर्निधाय करपल्लवरुचिसायत् ऊर्वोर्निधाय निधाय करपल्लवरोचिषायत् ऊर्वोर्निधाय करपल्लवरुचिसायत् ऊर्वोर्निधाय करपल्लवरोचिषायत् ऊर्वोर्निधाय करपल्लवरुचिसायत् ऊर्वोर्निधाय करपल्लवरोचिषायत् संलालितं हृदि विभोरभवस्य कुर्यात् संलालितं हृदि कुर्यात् कुर्यात् संलालितं हृदि विभोरभवस्य कुर्यात् संलालितं हृदि विभोरभवस्य कुर्यात् संलालितं हृदि विभोरभवस्य कुर्यात् संलालितं विभोरभवस्य कुर्यात् श्री कृष्ण ఒక్కొక్క లైన్ చూద్దాం ज्ञानोद्वयं जलजलोचनया जनन्या लक्ष्म्याखिलस्य सुरवन्दितया विधातुः जानोद्वयं जलोचनया जनन्या लक्ष्म्याखिलस्य वन्दितया विधातुः ज्ञानोद्वयं जलजलोचनया जनन्या लक्ष्म्याखिलस्य सुरवन्दितया विधातुः जानोद्वयं जलजलोचनया जनन्या लक्ष्म्याखिलस्य वन्दितया विधातुः ऊर्वोर्निधाय करपल्लवरुचिसायत् संलालितं हृदि विभोरभवस्य कुर्यात् ऊर्वोर्निधाय करपल्लवरोचिषायत् संलालितं हृदि विभोरभवस्य ऊर्वोर्निधाय करपल्लवरुचिसायत् संलालितं हृदि विभोरभवस्य कुर्यात् ऊर्वोर्निधाय संलालितं हृदि विभोरभवस्य कुर्यात् हरे कृष्ण మొత్తం శ్లోకం చదువుతాము తర్వాత जानोद्वयं जलजलोचनया जनन्या लक्ष्म्याखिलस्य सुरवन्दितया विधातुः ऊर्वोर्निधाय करपल्लवरुचिसायत्
సంలాలితం హృది విభోరభవస్య కుర్యాత్. జానుద్వయం జానుద్వయం జలజలోచనయా జనన్యా లక్ష్మ్యాభిలషిరవందితయా విధాతుః నిధాయ కరపల్లవరో లాలితం హృది భవస్య కుర్యాత్. హరే కృష్ణ. రామకృష్ణ ప్రభు హరే కృష్ణ. చదవండి. హరే కృష్ణ. ప్రభు మీరు చదవండి. మీరు చేసిన తర్వాత ఇక్కడ సౌండ్స్ ఉన్నాయి. వీలవుతుందా ప్రభు? ఇక్కడ వేరే బ్యాక్గ్రౌండ్ సౌండ్స్ ఉన్నాయి. ఓకే సరే. చంద్రబాబు మాధవి నీలకుమార్ ఇవ్వండి తర్వాత. ఓకే ప్రభు. మాధవి నీలకుమార్ తాజీ. హరే కృష్ణ ప్రభు. హరే కృష్ణ. జానుద్వయం జలజలోచనయా జనన్యా లక్ష్మ్యాఖిలస్య సురవందితయా విధాతుః పూర్వోర్నిధాయ కరపల్లవరోచిషాయత్ సంలాలితం హృది విభోరభవస్య కుర్యాత్. హరే కృష్ణ ప్రభు. హరే కృష్ణ. ప్రభు హరే కృష్ణ. ఎవరికి ఇచ్చారు? అన్నప్రసాద్ ప్రభుజీ, విశాలవతి మాతాజీ. హరే కృష్ణ ప్రభుజీ. జానుద్వయం జలజలోచనయా జనన్యా లక్ష్మ్యాఖిలస్య సురవందితయా విధాతుః పూర్వోర్నిధాయ కరపల్లవరోచిషాయత్ సంలాలితం హృది విభోరభవస్య కుర్యాత్. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ. జానుద్వయం జలజలోచనయా జనన్యా లక్ష్మ్యాఖిలస్య సురవందితయా విధాతుః పూర్వోరిధాయ కరపల్లవరో శిషాయత్ సంలాలితం హృది విభోరభవస్య కుర్యాత్. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. వెంకట నరసారెడ్డి ప్రభుజీ, బాల సరస్వతి. హరే కృష్ణ ప్రభుజీ. జానుద్వయం జలజలోచనయా లక్ష్మ్యాఖిలస్య పురవందితయా విధాతుః పూర్వోర్నిధాయ కరపల్లవరోచిషాయత్ సంలాలితం హృది విభోరభవస్య కుర్యాత్. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. జానుద్వయం జలలోచనాయ జనన్యః అఖిలస్య సురవందితాయ విధాతుః పూర్వోర్నిధాయ కరపల్లవరోచిషాయత్ సంలాలితం హృది విభోరభవస్య కుర్యాత్. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము. హరే కృష్ణ. జానుద్వయం మోకాళ్ళు మోకాళ్ళు జలజలోచనయా జలజలోచనయా నయనఘు పద్మలోచనయగు జనన్యా జనన్యా జనని జనని లక్ష్మ్యా లక్ష్మ్యా లక్ష్మీదేవి లక్ష్మీదేవి అఖిలస్య అఖిలస్య సమస్త విశ్వపు సమస్త విశ్వపు సురవందితయా సురవందితయా దేవతలచే పూజనీయురాలు దేవతలచే పూజనీయురాలు విధాతుః బ్రహ్మదేవుని ఊర్వోహ తొడలపై నిధాయ
పెట్టుకొని పెట్టుకొని కరపల్లవ రోచిచ రోచిష తన కాంతిమయ హస్తములతో తన యత్ వేణిని సంలాలితం సంవాహనము చేసెనో హృది హృదయమున విభోహో భగవానుని అభవస్య భౌతిక అస్తిత్వమునకు పరుడు కుర్యాత్ యోగి ధ్యానింపవలెను. హరే కృష్ణ. సురవందితయు విధాతయగు బ్రహ్మ యొక్క జననియగు లక్ష్మీదేవి కర్మలను యోగి తన హృదయమునందు ధ్యానించవలెను. దివ్యుడగు దేవదేవుని పాదములను ఉరువులను ఎల్లప్పుడూ సంవాహనము కావించుచు శ్రద్ధతో ఆమె ఆ రీతి సేవించుచు కానబడును. హరే కృష్ణ. ప్లీజ్ రిపీట్. సురవందితయు విధాతయగు బ్రహ్మ యొక్క జననియగు లక్ష్మీదేవి కర్మలను యోగి తన హృదయమందు ధ్యానించవలెను. దివ్యుడగు దేవదేవుని పాదములను గురువులను ఎల్లప్పుడూ సంవాహనము కావించుచు శ్రద్ధతో ఆమె ఆ రీతి సేవించు కనబడును. హరే కృష్ణ. భాష్యము బై శ్రీల ప్రభుపాదుల వారు. భాష్యం. బ్రహ్మదేవుడు ఈ విశ్వమునకు ప్రభువుగా నియుక్తుడైనప్పుడు గర్భోదకశాయి విష్ణువు అతని జనకుడైనందున లక్ష్మీదేవి సహజముగా అతనికి జనని అయ్యను. సమస్త దేవతల చేతను మరియు ఇతర లోకవాసుల చేతను ఆమె పూజనీయురాలు. మానవులు కూడా ఆమె కరుణ బడయ ఉవ్విళ్ళూరుచుందురు. కానీ లక్ష్మీదేవి మాత్రము విశ్వమందలి గర్భోదక సముద్రమునందు శయనించియుండు నారాయణుని పాదములను ఉరువులను సంవాహనము చేయుటయందే సదా నిమగ్నురాలైయుండును. ఇచ్చట బ్రహ్మదేవుడు లక్ష్మీదేవి తనయునుగా వర్ణించబడినను వాస్తవమునకు అతడు ఆమె గర్భమున జన్మింపలేదు. అతడు సాక్షాత్తుగా భగవానుని నుండియే జన్మించెను. గర్భోదకశాయి విష్ణువు నాభి నుండి ఒక కమలము జనించగా దాని యందు బ్రహ్మదేవుడు ఆవిర్భవించెను. కనుక లక్ష్మీదేవి భగవానుని పాదపద్మ సంవాహనము చేయుటను సాధారణ గృహిణి కార్యముగా భావించరాదు. సాధారణ స్త్రీ పురుషుల స్వభావమునకు భగవానుడు పరుడు. ఇచ్చట అభవస్య అను పదము ప్రధానమైనది. లక్ష్మీదేవి సహాయము లేకుండా అతడు బ్రహ్మదేవుని సృజింపగలడని అది సూచించును. ఆధ్యాత్మిక స్వభావము లౌకిక స్వభావమునకు భిన్నమైయుండును. కనుకనే భగవానుడు తన భార్య నుండి సేవలను అందుటను దేవతలు లేదా మానవులు తమ భార్యల నుండి సేవలను గొనుటతో సమానమని తలంచరాదు. ఈ విషయమును యోగి తన హృదయమునందు ఎల్లప్పుడూ నిలుపుకొనవలెనని
ఉపదేశింపబడుచున్నది. భక్తుడెల్లప్పుడూ లక్ష్మీనారాయణుల నడుమ ఈ దివ్య సంబంధమునే తలుచును కనుక నిరాకారవాదులు శూన్యవాదుల వలె స్థాయిలో కాల్పనిక ధ్యానము కావింపడు. భవ అనగా భౌతిక దేహమును ధరించిన వాడని భావము. అభవ అనగా భౌతిక దేహమును గ్రహింపక ఆదియగు ఆధ్యాత్మిక దేహమందే అవతరించిన వాడని అర్థము. నారాయణుడు ఏ భౌతికమైన దాని నుండి జన్మించలేదు. అసత్తు నుండి అసత్తే జన్మించును. కానీ నారాయణుడు అసత్తు నుంచి జన్మింపలేదు. బ్రహ్మదేవుడు సృష్ట్యాంతరమునను జన్మించెను. కానీ భగవానుడు సృష్టికి పూర్వమే నెలకొనియున్నందున భౌతిక దేహమును కలిగియుండడు. హరే కృష్ణ. సో ఇది జగద్గురు శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము ఈ శ్లోకమునకు. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. హే కృష్ణ కరుణా సింధు దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగి రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో మనము శ్రీమద్ భాగవతము 3వ స్కందము యథాస్థితి అయినటువంటి మరి ఆ యథాస్థితి అనేటువంటి 3వ స్కందంలోని 28వ అధ్యాయము భక్తి యోగానుష్ఠానమును గూర్చి ఆ కపిల భగవానుల వారు తన జనని అయినటువంటి దేవహూతికి వివరిస్తూ ఉన్నటువంటి అంశాన్ని ఉపదేశాలను మనము చూస్తూ ఉన్నటువంటి అంశము. సో నిన్నటి శ్లోకంలో మరి ఆ భగవత్పాదాలు ఏవైతే ఉన్నాయో అవి వజ్రాయుధము వలె పనిచేస్తాయి అనేటువంటి విషయాన్ని ఆ కపిల భగవానుల వారు బోధించినటువంటి విషయాలను మనం చూస్తూ ఉన్నాం. సో ఆయన ఆ భగవంతుని యొక్క ఆ పాద పద్మాలు వజ్ర ఆయుధము అనేటువంటి విషయాన్ని వజ్రాయుధం వలె పనిచేసి ఎన్నెన్నో జన్మలలో మరి భక్తుడు అంతకు పూర్వపు జన్మలలో అతడు మూటగట్టుకున్నటువంటి పాపపు కొండలుగా ఉన్నటువంటి పాపం ఏదైతే ఉందో దానిని
ఆ వజ్రాయుధము ఖండించి వేస్తుంది. ఎప్పుడు అంటే ఆ భగవంతుని యొక్క పాద పద్మాలని. అంతకు పూర్వపు శ్లోకంలో ఆ కపిల భగవానుల వారు చెప్పినటువంటి అంశము, మొదట భక్తుడు అనేటువంటి వాడు లేదా యోగి అనేటువంటి వాడు ఆ భగవంతుని పాద పద్మములపైనే మనసును లగ్నము కావింపవలెను అనేటువంటి విషయాన్ని చెప్తారు. సో అందుకే చెప్తారు, యోగి భౌతిక అస్తిత్వపు అజ్ఞాన అంధకారము నుండి బయటపడగోరినప్పుడు తన మనసును తొలుత భగవానుని పాద పద్మములపైననే లగ్నము కావించవలెను అంటూ చెప్పినటువంటిది. అలాగే నిన్నటి శ్లోకంలో ఇంకా ఆయన మనకి తెలియచేసినటువంటి విషయాలు, ఎందుకంటే ఆ భగవంతుని యొక్క పాద పద్మాలు వజ్రాయుధాల వలె పనిచేస్తూ ఉన్నవి అనేటువంటి విషయాన్ని. అందుకే ఆయన చెప్పినటువంటి విషయాల్లో భగవానుని పాద పద్మములను కడిగిన జలము నుండి ఉద్భవించిన పవిత్ర గంగాజలమును ఆ శిరమును దాల్చినటువంటి మంగళకరుడగు ఆ పరమశివుడు పరమమంగళకరుడయ్యను. అంటే సాధారణమైనటువంటి మానవులము మనమే కాకుండా, మామూలు భక్తులు, యోగులు, మునులు వంటి వారే కాకుండా, మరి దేవతలలో శ్రేష్ఠుడైనటువంటి వాడుగా మరి ఆ పరమ మంగళకరుడైనటువంటి శివుడు కూడా ఆ భగవంతుని పాద పద్మ సంబంధములోనే ఉన్నాడు. తద్వారానే అతడు ఇంకా పరమ మంగళకరుడయ్యాడు అనేటువంటి విషయాన్ని చెప్తున్నాడు. కాబట్టి ధ్యానపరుడు భక్తుని ఆ ధ్యానపరుడైనటువంటి భక్తుడు ఎప్పుడు కూడా తన మనస్సునందు ఆ భగవంతుని పాద పద్మాలపైనే ధ్యాసను కలిగి ఉండాలి. ఎందుకంటే మరి ఆ ధ్యానపరుడైనటువంటి వాడు ఆ భక్తుని మనసునందు గూడు కట్టుకుని ఉన్నటువంటి పాపపు కొండలను నశించ చేయగలిగేటువంటి ఆ వజ్రాయుధము ఆ భగవంతుని యొక్క పాద పద్మాలే. కనుక యోగి అనేటువంటి వాడు చిరకాలము మరి ఆ భగవంతునిపై పాద పద్మాలపైనే ధ్యానము చేయవల్ల అనేటువంటి విషయాన్ని చెప్తూ ఉన్నాడు. సో ఇక ఈరోజు శ్లోకంలో మనకి ఆయన తెలియచేస్తూ ఉన్నటువంటి అంశము, ముఖ్యంగా ఈరోజు ఈ శ్లోకం చూసినట్లయితే మనము ఆయన కపిల భగవానుడు ఈ విధంగా ఆయన చెప్తూ ఉన్నటువంటి అంశము, జానుద్వయం జలజలోచనయా జనన్యా లక్ష్మ్యాఖిలస్య సురవందితయా విదాతుః ఊర్వోర్నిదాయ కరపల్లవరోచిచాయత్ సంలాలితం హృది విభోరభవస్య కుర్యాత్. సో ఇక్కడ ఆ జానుద్వయం అంటే భగవానుడి యొక్క ఆ మోకాళ్ళు, అలాగే జలజలోచనయా అంటే జలజ అంటే పద్మ, అక్కడ మరి పద్మలోచనయగు ఆ జనన్య ఎవరు, జనని ఆ లక్ష్మీదేవి. లక్ష్మ్య అంటే లక్ష్మీదేవి. మరి ఆమె ఎటువంటిది, అఖిలస్య సమస్త విశ్వపు, అఖిలస్య సురవందితయా అని చెప్తున్నారు. అంటే సమస్త విశ్వపు లోకాలయందు ఉండేటువంటి దేవతల చేత పూజనీయురాలు. అంతేకాదు విధాతుహు అంటే ఆ బ్రహ్మదేవుడికి జనని. మరి ఆమె ఊర్వోర్నిదాయ అంటే ఆమె ఆ భగవానుడి యొక్క తొడలపైన, అంటే ఇక్కడ పెట్టుకొని, అంటే ఆ మోకాళ్ళు తర్వాత తొడలు అటువంటి సేవ చేస్తూ ఉండేటువంటి విషయాన్ని ఇక్కడ చెప్తున్నారు. కరపల్లవరోచిస తన కాంతిమంతమైనటువంటి హస్తాలతో, అంటే ఆ లక్ష్మీమాత మరి ఆ భగవానుడి యొక్క, నారాయణుడి యొక్క ఆ కాళ్ళ పైన, అంటే మోకాళ్ళు తర్వాత తొడల పైన తన యొక్క కాంతివంతమైనటువంటి చేతులతో ఆమె సేవలు చేసేటువంటి విషయాన్ని ఇక్కడ ఆయన
మనకి తెలియచేస్తూ ఉన్నటువంటిది. అంతేకాకుండా ఈ విషయాన్ని ఆ యోగి కుర్యాతి అంటే యోగి ధ్యానించాలి అని చెప్తున్నారు. అంటే లక్ష్మీమాత ఏ విధంగా ఇక్కడ చెప్తున్నటువంటిది. సో ఆ లక్ష్మీమాత ఏ విధంగానైతే సంలాలితం ఆమె సంవాహనం చేసిందో, మరి ఈ యోగి అనేటువంటి వాడు తన హృదయమందు మరి ఆ భగవానుని యొక్క సేవను లక్ష్మీమాత ఏ విధంగా చేస్తుందో ఆ విధంగా మనసునందు ఉంచుకోవాలి అనేటువంటి విషయాన్ని చెప్తూ ఉన్నాం. సో ఇక్కడ దాని భావము శ్రీల ప్రభుపాదుల వారి ద్వారా మనం చూస్తున్నట్లయితే సురవందితయు విధాతయగు బ్రహ్మదేవుని యొక్క జనని అయినటువంటి సురవందిత అంటే సమస్త దేవతల చేత ఆరాధించబడేటువంటి లక్ష్మీమాత, అలాగే ఆ బ్రహ్మదేవుని యొక్క విధాతగా చెప్పబడేటువంటి సృష్టికర్తగా చెప్పబడుతూ ఉన్నటువంటి ఆ బ్రహ్మదేవుని యొక్క జనని అయినటువంటి లక్ష్మీదేవి యొక్క కర్మలను లక్ష్మీదేవి ఏ విధంగా ఆ భగవానునికి సేవలు చేసుకుంటుందో ఆ లక్ష్మీమాత భగవానుడికి చేస్తూ ఉన్నటువంటి సేవలను యోగి తన హృదయమందు ధ్యానించుకోవాలి అంటే శుద్ధ భక్తులు చేసేటువంటి ఆ కర్మలను మనము ఆ సాధారణమైనటువంటి భక్తులు యోగులు అవి స్మరణం చేసుకుంటూ ఉండాలి అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. సో కాబట్టి ఇక్కడ ఆ యోగి అనేటువంటి వాడు సురవందిత అంటే సమస్త దేవతల చేత పూజింపబడేటువంటిది, ఆ విధాత అయినటువంటి బ్రహ్మదేవుడికి తల్లిగా ఉన్నటువంటి లక్ష్మీమాత ఏ విధమైనటువంటి కర్మలను చేసినదో వాటిని యోగి తన హృదయమందు ధ్యానించవలెను అని చెప్తున్నారు. దివ్యుడైన దేవదేవుని పాదములను ఉరుగులను ఎల్లప్పుడూ సంవాహనము కావించుచు శ్రద్ధతో ఆమె ఆ రీతి సేవించుచూ ఉండును. లక్ష్మీమాత ఎల్లప్పుడూ కూడా దేవదేవుని ఆ నారాయణుని యొక్క ఆ పాదాలను ఉరుగులను ఎల్లప్పుడూ కూడా ఆమె సేవ చేస్తూ ఉండేటువంటి ఆమె ఆ భగవానుడి యొక్క పాద పద్మాలను ఆశ్రయించి ఉన్నటువంటి ఆవిడ. సో మరి ఏ విధంగా అయితే లక్ష్మీమాత ఆ భగవానునికి సేవలు చేస్తూ ఉన్నదో ఆ విధంగా యోగి ఆమె యొక్క సేవలను తన హృదయంలో ధ్యానించుకోవాలి అని చెప్తుంది, ఆమె చేస్తూ ఉన్నటువంటి సేవలను. సో మనం ఇంతకుముందు కూడా కపిల భగవానులు చెప్పారు, ఎప్పుడు కూడా యోగి హృదయమందు ఉండేటువంటి ఆ పరమాత్ముని స్థిరంగా ఉన్నటువంటి వాడు కాకుండా చూడు అని చెప్పాడు. సో అలాగే మనం భక్తి వినోద ఠాకూర్ల వారు భగవాన్ యొక్క భోగను ఏ విధంగా చేశారు అనేటువంటిది మనం చెప్పుకున్నాం. సో ఆ విధంగా యోగి మరి లక్ష్మీమాత చేసేటువంటి సేవలను కూడా తన మనసులో స్మరణ చేస్తూ ఉండాలి, తన హృదయంలో సంవాహనం చేస్తూ ఉండాలి అనేటువంటి విషయాన్ని చెప్తున్నాం. ఇక శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము మనం చూస్తూ ఉన్నట్లయితే ఇక్కడ ఆయన మనకి తెలియచేస్తూ ఉన్నటువంటి అంశము, బ్రహ్మదేవుడు విశ్వమునకు ప్రభువు విధాతగా చెప్పబడేటువంటి ఆ దేవుడు ప్రభువుగా నియుక్తుడైనప్పుడు మరి ఆయన వాస్తవానికి మరి ఆ లక్ష్మీమాత గర్భం నుండి జనించినటువంటి వాడు కాదు. మరి ఎక్కడి నుంచి వచ్చాడు? గర్భోదక శాయి విష్ణువు నాభి నుండి వచ్చినటువంటి కమలంలో ఆయన జనించినటువంటి వాడు. అంటే లక్ష్మీదేవికి సంబంధం లేకుండానే ఆయన జనించినటువంటి వాడు. మరి కానీ ఇక్కడ గర్భోదక సాయి విష్ణువు ఆయనకు ఆ బ్రహ్మకు జనకుడు కాబట్టి లక్ష్మీదేవి కూడా సహజంగానే ఆయనకి ఆ బ్రహ్మదేవుడికి జనని అవుతుంది అని చెప్తున్నారు. మరి అటువంటి ఆ లక్ష్మీమాత సమస్త లోకాల దేవతల చేతను ఇతర లోకాలలో ఉండేటువంటి వాసుల చేతను జీవుల చేతను ఆమె పూజనీయురాలు. మరి మానవులు కూడా ఆమె యొక్క కరుణ బడయ్య ఉవ్విళ్ళూరుతూ ఉంటారు. లక్ష్మీ కటాక్షం కోసం ఎంతో మంది ఎన్నో రకాలుగా ప్రయాసలు పడుతూ ఉండేటువంటి విషయం. కానీ ఆమె ఇవన్నీ కూడా ఇంతకుముందు కూడా మనకి పూర్వపు అధ్యాయాలలో వచ్చినటువంటి
అవన్నీ కూడా ఆమె ఏమి పట్టించుకోకుండా నిరంతరము ఆ నారాయణుడి యొక్క సేవలో నిమగ్నమై ఉంటూ ఉంది ఆమె. కానీ లక్ష్మీమాత మాత్రము విశ్వమందలి గర్భోదక సముద్రమునందు శయనించి ఉన్నటువంటి ఆ నారాయణుని పాదములను ఉరువులను సంవాహనం చేయుటయందే సదా ఆమె నిమగ్నురాలై ఉంటుంది. సో మరి వాస్తవానికి ఇక్కడ అటువంటి ఆ లక్ష్మీమాతకు బ్రహ్మ పుత్రుడుగా తనయుడుగా వర్ణించబడినటువంటి అంశాన్ని చెప్తున్నారు. మరి వాస్తవానికి ఆయన ఆమె యొక్క గర్భంలో జన్మించకపోయినప్పటికీ కూడా భగవాను నుండి జన్మించినటువంటి వాడు కనుక సో మరి లక్ష్మీమాత భగవాన్ని పాదపద్మాలను సంవాహనం చేయుటను సాధారణమైనటువంటి భార్యాభర్తల మధ్య ఉండేటువంటి సంబంధంగా భావించరాదు అనేటువంటి విషయంగా చెప్తూ ఉన్నారు. సాధారణ స్త్రీ పురుషుల స్వభావమునకు భగవానుడు పరుడు. ఎందుకంటే భగవానుడు తన యొక్క నయనాల ద్వారా వాసన చేయగలడు, కార్యాలను కూడా చేయగలడు. మన కర్మలను చేతులతో చేస్తాం, కళ్ళతో చూడగలడం మాత్రమే చేయగలుగుతాం. మన యొక్క ఇంద్రియాలకు పరిమితులు ఉంటాయి, కానీ భగవంతుని యొక్క ఇంద్రియాలకు ఎటువంటి పరిమితులు కూడా లేనటువంటిది. సో అందుకే ఇక్కడ భగవానుడు మరి ఈ సాధారణమైనటువంటి స్వభావమునకు, సాధారణ స్త్రీ పురుషుల స్వభావమునకు అతడు పరుడు అనేటువంటి విషయాన్ని చెప్తున్నాడు. అలాగే అభవస్య అనే పదము కూడా చాలా ప్రధానమైనది అని చెప్తూ ఉన్నారు. మరి అది ఆయనకు అంటే ఆయన ఏ విధంగానైనా ఈ సృష్టిని చేయగలడు అనేటువంటి విషయాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశము. ఎందుకంటే ఆ అభవస్య అంటే భౌతిక అస్తిత్వమునకు పరుడు అనగా లక్ష్మీదేవి యొక్క సహాయం లేకుండానే మరి ఈ భౌతిక జగత్తులో స్త్రీ పురుషులు రెండు కలయిక ఉన్నప్పుడు మాత్రమే, ఆ సంబంధాల ద్వారా మాత్రమే జీవులను సృష్టించగలిగేటువంటిది అవి ఏవైనా. కానీ మరి ఇక్కడ ఆ భగవానుడు అభవస్యుడు. అందుకే లక్ష్మీదేవి యొక్క సహాయం లేకుండానే అతడు బ్రహ్మదేవుడిని సృజించగలిగినటువంటి విషయాన్ని మనకి ఇక్కడ సూచిస్తూ ఉన్నారు. అందుకే ఇక్కడ చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు, ఆధ్యాత్మిక స్వభావము లౌకిక స్వభావమునకు భిన్నమై ఉంటుంది. కనుకనే భగవానుడు తన భార్య నుండి సేవలను పొందుటను మరియు దేవతలు ఇతర మానవులు తమ భార్యల నుండి సేవలను గొనుట సమానమని ఎన్నడూనూ కూడా తలచరాదు అనేటువంటి విషయాన్ని చెప్తున్నారు. ఈ విషయమును యోగి తన హృదయమునందు ఎల్లప్పుడూ నిలుపుకొనవలెనని ఉపదేశింపబడుచున్నది. భక్తుడు ఎల్లప్పుడూ లక్ష్మీనారాయణుల మధ్య జరిగేటువంటి ఆ దివ్యమైనటువంటి సంబంధమునే తలుచుకుంటూ ఉండాలి అని చెప్తున్నాడు. అంతేగాని ఆ నిరాకారవాదులు చేసేటువంటి లేదా శూన్యవాదుల వలె మనోస్థాయిలో కాల్పనిక ధ్యానము ఎప్పుడూ కూడా చెయ్యరాదు యోగి అనేటువంటి విషయాన్ని, అంటే భక్తులు ముఖ్యంగా ఆ విధంగా చెయ్యరాదు అనేటువంటి విషయాన్ని చెప్తున్నారు. భవ అంటే ఇక్కడ ఆయన చెప్తున్నటువంటిది మనకి భౌతిక దేహాన్ని ధరించిన వాడు అని భావము. అభవ అంటే భౌతిక దేహము గ్రహింపక ఆదియగు ఆధ్యాత్మికమందే అవతరించిన వాడు అని అర్థం. సో మరి ఆయన ఆ భగవానుడు అవతారాలు తీసుకునేటప్పుడు ఆయన యోగమాయ ద్వారా వచ్చేటువంటి వాడు. మరి అలాగే ఇక్కడ భవ అంటే మరి ఈ భౌతిక దేహాన్ని పొందినటువంటి వాళ్ళు, మరి భగవానుడు అభవుడుగా చెప్పబడేటువంటి వాడు. ఎందుకంటే అతడు ఈ భౌతిక సృష్టి కంటే పూర్వమే ఉన్నటువంటి వాడు. అతడు తన యొక్క ఆధ్యాత్మిక దేహం అందే, అంటే సచ్చిత్ ఆనందమయమైనటువంటి దేహం అందే ఉండేటువంటి వాడు. సో కనుక భగవానుడు భౌతిక దేహమును గ్రహింపక ఆదియందు ఉన్నటువంటి ఆధ్యాత్మిక దేహమందే అవతరించిన వాడు అని అర్థము. సో భగవద్గీతలో కూడా శ్రీకృష్ణ భగవానుడు అర్జునుతో చెప్తాడు, గీతాచార్యులైనటువంటి శ్రీకృష్ణ భగవానుడు అర్జునుతో చెప్తాడు, ఓ అర్జున, నేను ఈ మానవ అవతారంలాగా ఇలా వచ్చినప్పుడు ఈ మూర్ఖులు నన్ను అపహాస్యం చేస్తారు. ఎందుకంటే వారు కూడా
ఆ భగవానుడు కూడా వారిలాగానే సాధారణమైనటువంటి ఈ దేహదారుడే అని భావించి ఆయన్ని అపహాసం చేసేటువంటి విషయాలను గురించి చెప్తుంటారు. కానీ ఈ భౌతికమైనటువంటి విషయాలకు నేను పరుడను అంటూ చెప్తారు. అదే విషయాన్ని ఇక్కడ శ్రీల ప్రభుపాదుల వారు మరి కపిల భగవానుల వారు మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం. సో నారాయణుడు ఏ భౌతికమైన దాని నుండి జన్మించలేదు అనేటువంటి విషయం. అంటే భగవానుడు ఏ భౌతికమైనటువంటి దాని నుండి జన్మించలేదు, అసత్తు నుండి అసత్తే జన్మించును. అంటే ఈ భౌతిక పదార్థం నుండి వచ్చినటువంటిది ఏదైనా మరలా అది నశించిపోయేటువంటిదే. అశాశ్వతమైన దాని నుండి వచ్చేటువంటిది ఏదైనా అశాశ్వతమవుతుంది అని చెప్పు. కానీ నారాయణుడు అసత్తు నుండి జన్మించలేదు, సచ్చిత్ ఆనందుడు ఆయన. మరి ఆ బ్రహ్మదేవుడు ఈ సృష్టి తర్వాత వచ్చినటువంటి వాడు, అంటే అసత్తు నుండి వచ్చినటువంటి వాడు. కాబట్టి ఆయన కూడా 100 సంవత్సరాల తర్వాత తన దేహాన్ని చాలించేటువంటి వాడు. కానీ భగవానుడు సృష్టికి పూర్వమే నెలకొని ఉన్నందువలన ఈ భౌతిక దేహాన్ని అతడు కలిగి ఉండడు అనేటువంటి విషయాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం. హరే కృష్ణ. సో జగద్గురు శ్రీల ప్రభుపాద్ కి జై.